हेलो गाइस, सबके जोहार। मोर छोटो मोटो मिनी ब्लॉग में सबके स्वागत है। और फटी फटी এখন 7:30 बजी है। खाना वाना बनाई दिले सब, लेकिन मोर घूमता नहीं कर दिया। देखो ताई हम यहाँ आई और बाहर में पंखा मैंने पंखा के नीचे और मिस्टर बेटा का पढ़ा के भीतर में। सोचली आज एक छोटो मोटो mini blog share करम। ढेर दिन के बाद में मोर वीडियो दिया होते, বেয়া নাই পাবা। আৰু এখন फजीर खाली खाना बनाही, दुपहरिया के नहीं बनाही। ऐसे तो दुपहरिया के बनाई के जाएला, लेकिन नहीं बनाम माने न अगर धान कुटल नहीं छोटा अस्तिर नहीं बनाही, चाल खत्म हो जाए। तो चाल कुटाई के आनी तो कॉलेज চাই के बनाए लगी और जाम कॉलेज जाम। আজি असाइनमेंट देते तो जाए लगी। और की बोला, देखो तो मोर गाल में गुटे की गिला हो जाए। की गिला माने न एलार्जी हो जाए। किससे एलर्जी है, गमे नहीं पाही। एक একটা से एक একটা বস্তু छोड़ छोड़ के देखो थी, लेकिन होते है। तो इतना घूम लगा तो मोर घूम पूरा नहीं हो, जल्दी उठा हुआ जे तो ওটাই की से एलर्जी हो है, गम नहीं पाही। देखो थाई तो माने अवस्था बेया जिते एगला निकली जे सब खुजली होता है। गात गিলা में भी गुटे खुजली हो जाए। মানে এসে সবক্ষণ নাই খোঁজা, যখন এলার্জিটা নিকলতে যে ওই টাইমটা में খোঁজাতে আর খোঁজা দিলে খুশরি খুশরি হয়ে যাবে। তো ওটাই আজি যাম কলেজ দিকে এসে যাম সিভিল আর ওটাই তাকে দেখাতে ছোটো ছোটো mini blog. Please ভিডিওটা আগুয়ে দেখতে যাবা বলকে আশা করতি। তো গাইস, দেখো তাই মই রেডি হইকে নিকটি গেলি ঘর से। আর বেটা আগুয়াইকে গেলে থোড়া আজি আর মই থোড়াটা দেরি से যাহি। আর মোর সঙ্গে যাহি যে মোকে ভাগি মোর ভাগিন হই, মোকে মামি बोलाला। আর যাহি, দেখো তার ধূপটা বহুত যে তো দুজন ছাতা ले ली। তার পিছে ক্লাস করি আর একলাই বটি আহি, বাকি গিলা ক্লাস চলতে। তার পিছে ক্লাস খতম হল, পিছে নিকল हम लोग ইলাগে ফুলবনি আর মই। তার পিছে আর বাকি গ্যাংটা টুকুনটা আগুয়া লাহেন। ওদেরকে भी তোদেরকে দেখা থি, ওদেরকে হেলো হাই বলতে বলতি। একজনকে নাম নিকিতা, তার পিছে আর জুড়ি, তার পিছে এই ফুলমণি রহে। আর আমাদের ছোট মোটো গ্যাংকের বাকি মেম্বার নাই আর তার পিছে সব আপন রাস্তা। আর দিন সঙ্গীটা থাকেলা সঙ্গে যে ভাল লাগেলা জাগলে, লেকিন আজ নাই খেয়ে যে ভাল নাই লাগতে একলা একলাই। তো আজকে ভিডিওটা এতনাটাই। প্লিজ ভাল পালে like, comment, share করে দেবা। Bye bye.